বাজার দিয়েছি। এই ঐতিহ্যবাহী জাউয়ার বাজারও আপনাদের কাছে বেশ কয়েকদিন উপস্থাপন করেছিলাম। ঠিক একইভাবে আজকে বর্তমানে জাউয়ার বাজারের অবস্থা এবং পরিস্থিতি কী, সে বিষয় নিয়ে আমাদের ছোট্ট একটি ভিডিও রয়েছে। তবে আজকে দিনের তাপমাত্রা প্রায় 27 ডিগ্রি। আপনারা হয়তো জানেন যে প্রচুর রোদ রয়েছে। রোদের মধ্যে আসলে মোবাইলটা অনেক গরম হয়ে যায়, লম্বা লাইভ করা যায় না। আমরা আশা করব যারা আছেন দ্রুত চলে আসেন এবং আপনারা জেনে নেন বর্তমান সময়ের গরুর দাম এবং মান কী এবং কী পরিমাণ বাজারে গরু রয়েছে। আমরা সেই বিষয়গুলো আপনাদের কাছে ছোট্ট করে উপস্থাপন করার চেষ্টা করছি। আশা করি সাথে থাকবেন এবং উপভোগ করবেন আজকের পুরো ভিডিওটি। এটি হচ্ছে ঐতিহ্যবাহী জাউয়ার বাজার, যেটা সিলেট এবং সুনামগঞ্জের মধ্যখানে অবস্থিত। উপরে দেখেন অনেকগুলো গাড়ি রয়েছে, ছোট গাড়িগুলো, যে গাড়ি দিয়ে গরুগুলো বিভিন্ন বাজারে যাচ্ছে, লোকাল বাজারগুলোতে এক জায়গা থেকে অন্য জায়গায় অথবা অন্য অন্য জায়গা থেকে গরুগুলো নিয়ে বাজারে আসা হয়েছে। আমার প্রবাসী ভাই বন্ধুরা যারা আছেন, দ্রুত সাথে থাকেন এবং উপভোগ করেন আমাদের আজকের ঐতিহ্যবাহী জাউয়ার বাজারের গরুর বাজারের অবস্থা এবং পরিস্থিতি। প্রচুর গাড়ি রয়েছে পুরো এলাকা জুড়েই কিন্তু। আমরা আজকে প্রথমত আপনাদেরকে দেখাবো যে গরুর বাজারের অবস্থা এবং পরিস্থিতি কি, দাম এবং মান। তবে গরু প্রচুর আছে, কাস্টমার অনেকটা কম দেখা যাচ্ছে। চাচা, কিতা গরু নি আপনার নাকি? অয়, অয়, গরু। কয়টা গরু রবো? আমার একটা গরু, একটা বিশাল। হ্যাঁ? একটা বিশাল গরু। বিশাল? বিশাল। ই কিতা কও বেটা? বিশাল লইয়া তুমি বাজারে আইলা, অত বড় সাহস অইলো কিলা? তে, হকলাত আমি আইতাম না। দেখা পাওয়া যায় না নি? দেখাও পাওয়া যায়, বিশালও পাওয়া যায়। বিশাল কইলে একটু বিশাল কইলা লাগে। না। বিশালটা বেচছো নি? না, বেচছি না। বেচছো না নি? দাম অইছে নি চাচা? দাম অইছে। অইছে না? ও দাম অইছে। কত টাকা অইছে? 80, 85 দাম অইছে। 85,000। 85 টাকা? 85,000। হাজার, হাজার, হাজার। তো ওটার নাম বিশাল নি, 85,000। বিশাল এটার দাম 4 লাখ 5 লাখ টাকা। এটা তো আর আরো বিশাল মানে না, না, এটা দেখা। আচ্ছা, দেখা উবা। এটা দেখা চাইছে কই আইছুন না নি, দেখা। হ্যাঁ, দেখা। আচ্ছা, চাচা, বাজারের অবস্থা কিতা? অবস্থা জিরো। বাজার জিরো বলতে জিরো। কাস্টমার কম। কম, কম। কারণ কিতা? মানে কম। বাজার ভাঙ, গরু টানে কম। গরু টানে কম। দাম কম নি গরু না বেশি? না, কম। বর্তমানে কম নি দাম? বড় গরু কম দাম। আচ্ছা, রবো চাচার বিশালটা নিবার লাগি আইউক্কা জাউয়ার বাজার, চাচা উবাই থাকছইন। আইজ বিশাল না বেচিয়া গেলে চাচিয়ে খুব রাগ করবা। হয়, হয়। দুই তিন বাজার লইয়া আইছইন চাচা, না নিবা? না বা, আজকেও আনছে। পয়লা আনছো নি? হয়। আচ্ছা, আরো মায়া করি কইছিলাম, মন মিছা বানাইলে। ভাই সাহেব কিতা? ভাই সাহেবর লগে দরকার। আচ্ছা, কোনটা চাচার বিশাল? আমার ওটা, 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 ওটা। ওটা নি? ওই, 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 ওই। দাম অইছে কত? 85। আর বেচতা কত? বেচতা তো কইলা 90। আসলে এটা বিশাল, আসলে এটা দেখা না, এটা বিশাল। খুব সুন্দর গরু, কালারও খুব সুন্দর, নেরা লালে মিলাইয়া সাদা। খুবই চমৎকার। না, দাম অইলো কি 90 আর বেচা অইলো কি 85 নাকি? নাকি দাঁড়াও, না, বেচা 90। 90-এ বেচা লাগে আর 85,000 অইলো কি দাম চলের। ওজন অইযিবো বাক্কা অইয়ে 3 মণ অইযিবো নানি। খুব সুন্দর। এটা কোন গাঁও বাড়ি? খাইল্লারচর, টেটিচর, খাইল্লারচর। এরপরে কিতা বাবা, চর চর, 18 চর ভাই। টেটিচর, খাইল্লারচর, চর চর, 18 চর, ও এলাকাত বাড়ি, খুব সুন্দর গরু। তো যাই হোক, অনো ভিতরে কিছু ঠান্ডাত আছইন আমার ভাইসাব অকল। ভাইসাবর গরু আছে নি? হেরান নি? হেরান অই গেলে মাতাইতাম না রে বাবা। না, না, আছে। বেজার অইতে না তো? বেজার অইতাম কেনে? আচ্ছা ভাইসাব। না, মন মাঝে মানুষের মন মাঝে তো অনেক সময় না, ঠিক আছে। এখন যদি একটা গুদাম মারি দেবো, লাগবো মজা আমার। না, না। এত শরম পাইবো আমি। ঠিক আছে না? মারবায় নি? না, না, মারুম কেনে? আচ্ছা, কিতা অবস্থা বাজারে? আছে মোটামুটি। দাম বেশি না কম? এখন বেশিও না, কমও না। গরু চলের নি নাকি না? একবারে কম চলের। চলে, কম চলে কিতা, কারণ কিতা? মানে, এখন কম চলে? এনে আগে তো মনে হয় ঢাকায় এরা সিরাজগঞ্জে এরা নিত, এখন নেয় না। এরা কিতা করছে? আগে আমরার কাছ থেকে কিনে নিত। এরা এখন নেয় না নি? এখন আর নেয় না। কেনে? নেয় না, আর আরেক গেন্দা গরু, ইন্ডিয়ার গরু নামে। ইন্ডিয়ার গরু নামের নি এখন? জি, জি। এর লাগি এখন দামও কমে গেছে নাকি? দাম কমে গেছে। মানে আমরা এখান থেকে দামে নিলে পরে বেচতে পারি না। আপনার গরু কোনটা? ও ছোট গরুগুলা, এগুলা তো আগে বাইরের মাইনষে নিত, বাইরের যে জেলার এরা নিত, এখন এরা নেয় না নি। হ্যাঁ, ইতা কত করি? ইতা গাই বাছুর নি, গাই বাছুর নি সব? সব গাই বাছুর না নি? যাই হোক, দেখেন গাই বাছুর, অনেকটা গাভিন আছে, অনেকটার সাথে বাছুর আছে, অনেকটা দুধ দেয়, অনেকটা দুধ দেয় না। দুধ দেয় নি কোনোটায়? দুধ দেয়, দুধ দেয় না। দুধ দেয়, দুধ দেয়। দুধ যেটা দেয়, এটা দুধ খাওয়া যায় নি? খাওয়া যায়, দুধ খাওয়া যায়। তো আপনার ভালা অইছে, খাইলা কত গোটা করে। না, আমার তো বালা, আমার তো নিয়া বিক্রি করে দেই। খাই না রে? আমি তো বাজার হাটে নিই গা, সাথে সাথে। বাজার হাটে তো খাওয়া যাইব, গাই তো লগে থাকে। গাই লগে থাকে, কিন্তু আমার তো সময় নাই। কিতা কইলাম আমি কিতা? ওই যে বাচ্চা গাই তো দুইটা খাইলে পেটে ভুক লাগলে না কিতা রে? জি, জি, বাচ্চা খা। এটা তো পুষ্টিকর খাবার। হ্যাঁ। যাই হোক, বাজারের অবস্থা ভালো না, জাউয়ার বাজার। রুবেল আহমেদ ভাই লিখেছেন, লাইভে দেখি ভাই প্রতিদিন কিন্তু। Thank you. Redwan ভাই আছেন। যারা আছেন সাথে থাকেন। সালমা ব্লগ ইউকে আছেন। গরম প্রচুর, রোদের তাপমাত্রা আজকে 27 ডিগ্রি সম্ভবত, দেখেছিলাম সকালে। বালা নি বা মুরব্বি বেটা? গরু লওয়াত আইছইন নি না কিতা? না, আমরা বেচাত, বেচাত। কিতা অবস্থা বাজারর? বাজারর অবস্থা বালা না। বালা নায়। দাম লামাইলি নাকি? লামাইল, লামাইল। বেচা কিনা অর নি না অর না? না, না, বেচা কিনা কম। কারণ কিতা? কোন কারণে? এখন সিজন নাই নি না কেমনে কিতা? সিজন কিতা, ঘাস কম, সবটা কম মিললা। ঘাস কমর কারণে পয়সা দেন না। আমরা তো বন্যা, আমরা খের টের রইছে না দেশো। আচ্ছা, আচ্ছা। বেচা কিনা খুব কম না নি? কম। গরু তো উঠছে প্রচুর। প্রচুর উঠছে। কিন্তু কাস্টমার কম। কাস্টমার কম। যারা যারা গরু লালন পালন করবেন, আপনারা চলে আসেন জাউয়ার বাজারে। গরু হস্তা লাগি গেছে, তেলর দরে না, তেলর দরে অইলে বেশি অইবো। পানির দরে, পানির দরে গরু হস্তা, কাস্টমার নাই, গরু বেশি। ঐতিহ্যবাহী জাউয়ার বাজার। ইদো এক বিকা বিকছে ভাই গরু ই সাইডে। ইতা কিতা কইমু? ঠিক আছে নাই মুরব্বি? ইটা কার বিশাল? খুব বড় বিশাল। ইটা কার? ভাইসাবর নি? আপনার নি? মালিক কই? মালিকও গেছইন গি, কাস্টমার নাই করি থুইয়া ফালাইয়া। যাই হোক, হ্যাঁ? হয়। যাই হোক, এখানে ছোট বড় সব ধরনের গরু আছে, খামার ফার্মের গরু আছে। আপনারা দেখেন আপনাদের ঐতিহ্যবাহী জাউয়ার বাজারের গরু। এই যে এটা ছোটখাটোর মধ্যে একটা গরু। চাচা, দেখি রে, ও বালা আছইন তুমি? ই ঘাস যে খাওয়াইরা ফর্তা পড়বো নি আজকে বুঝো? হ্যাঁ? আইজ বাড়িত কিতা? সাদা খাবাইও না, বেটিগু মারিলিবা আগে ভাগে। সাদা খাবাইরা বেটি আগে মারিয়া বিয়ার ওখান করতায়। 32,000 দর। ওটা 32,000 দর অইলে কম অইছে নি ওটা? ইটা 32,000 অইলে তো ভালা অইছে। মাইনষে গরু কিনের না, ঘাস পাত নাই। ও তো মরা ঘাস খাওয়াইরায়। দাঁত কটা চাচা? দাঁত কটা? ওটার 32টা নি? আপনার দাঁতর কথা কইরাম না, গরুর দাঁতর কথা কইরাম। অয়, গরুরও 32টা নি? বেটা আইছে গরমে মনে কয় বেটা উল্টা পাল্টা মাতরা, বুঝিয়ার না আমি। হ্যাঁ, মাথা ঘুরার। তে সেমাত যাও বেটা, সেমাত যাও। যাই হোক, গরু বেচা কিনা কম মনে হয় না নি? এখানে কম ভাই। কিতার লাগি? কাস্টমার কিতা কম নি? কাস্টমার কম, খাতিমাইয়া বাজার। খাতিমাইয়া বাজার গরু বেশি বিকে না কম বিকে? কম বিকে। মানে খাতিমাইয়া বাজার বরাবরও কম বিকে নি? কম বিকে, বরাবরও কম বিকে। তে তো হউ সিস্টেমে উজার। অয়, অয়, হকটা লাগাল খাইছে। বুঝছি, বুঝছি। তো গাজা বাজারে বেচা কেনা কম, গরুর দামও কম। বেচা কেনা খুবই কম, গরু আছে প্রচুর, কাস্টমার নেই। এটা হচ্ছে জাউয়ার বাজার, আমরা জাউয়ার বাজারে আছি। আপনারা যারা আছেন আমাদের সাথে একটু থাকেন, আমরা একটু শর্ট করে একটা ভিডিও দেই, কারণ রোদ বেশি, গরমও বেশি, আর গরমের কারণে মোবাইলটা বেশি রাখা যায় না রোদেতে, অনেক সমস্যা হয়। অনেক সুন্দর হয়েছে জাউয়ার বাজার। এক সময় কাদামাটি প্রচুর থাকতো, অনেক সমস্যা হতো। এখন আর কিন্তু কাদামাটি কম, কারণ তারা অনেক, যারা দায়িত্বে আছেন বর্তমানে বাজার যারা লিজ এনেছেন, তারা কিন্তু অনেক বড় দায়িত্ব পালন করছেন, বাজারের সৌন্দর্য ফুটিয়ে তুলছেন। এবং সারজু আলী পীর এখানে রড সিমেন্ট এবং অ্যাঙ্গেল পাওয়া যায়, অনেক বড় একটি দোকান এখানে বাজারে রয়েছে। আপনারা চাইলে আসতে পারেন, নিতে পারেন। এদিকে আপনারা দেখেন যে গরু বেচা কেনা হচ্ছে, আমরা সেগুলো আপনাদের কাছে উপস্থাপন করছি। চাচা বালা নি রবো? ছাত্তিটা তুলা দেও বেটা, বাতিজার একটু ছাত্তি তুলা রাও। ওই। না, ও বাদ, চাচার ছাত্তি তুলা আমায় তো। না, ফুলিন্তর। না, না। অনে কত অইলো অতখান? আমার বিশাল, আমার বিশাল ইটা বুঝছইন নি দাম অয়। হ্যাঁ। আমি 65 আর তারা 63। ও বিশাল নি? জি অয়। কিন্তু আপনে লাগাইয়া আইন না, আপনে ছাড়া। না, আমি ছাড়া ইটা বিকি অর। না, না, এগু অত দাম অইবো কিলা? আমার মনে হয় যে দাম করছইন, এমন আপনারা লাগাইয়া দাম অয়। হ্যাঁ? আপনে বাংলা 950। ইংলিশ বুঝইন না আপনে? আমি বাংলা বুঝি, বাংলা কইলাম। বাংলা তো পারি না, আমি ইংলিশে কইছি তো, আপনার এইটা দাম অর 33,000। ও, 33। জি অয়, 33,000 হাজার। হাজার? জি অয়। আর বেচতা কত? আমি তো চাইলাম যে একবারে 38। 38। বাজার অনেক খুব কড়া। এটা মালিক কয়জন? মালিক আমি শুধু একলা। আর ঘরর বেটি কিতা? ও, মহিলাও কিছু শরিক আছে তাইন। ও, তিন ভাগর এক ভাগ আগে। ডরাইয়াও তাইন স্বীকার কররা। না, তিন ভাগর এক ভাগ তাইন। তখন তো দেখিলিবা ভিডিও, ধরা খাইলিছলা। হ্যাঁ। তাইন তিন ভাগর এক ভাগ মালিক, আমি দুই ভাগ। না, না, ঠিক আছে। হ্যাঁ, হ্যাঁ। তাইন ক ভাগ? তাইন এক ভাগ, আর আমি দুই ভাগ। দুই ভাগ। তো পয়লা তো অস্বীকার করলিলা তাইন। অয়, অয়। এই গো। দেখো চাচা, কি অবস্থা দুনিয়া চলের। বেটিন্তরে ঠকতে ঠকতে আর কত ঠকতায় ওটাই? কত ঠকতায়? হ্যাঁ? জি না। বেটা সাদা খাওয়াইয়া বেটি কুমারিলার। বেটা কইরা গরু না বেচলে আগে সাদা উনতে পারতাম নায়। এখন সাদা খাওয়ানির মানে কিতা অইলে বেটি মারিলতায়, আর বেটি বিয়া করতায়। জি। হ্যাঁ? বিষ জানি উনি খাওয়ানি। ওজন কতখান? 32 কেজি অইবো নি? বাজারর অবস্থা কিতা? বাজারর অবস্থা খুব খারাপ বাজার। বিকের নি গরু? জি, গরু বিকের। খুব ভালা একটা বিকি কিনি অর। আচ্ছা, অবশ্যই। যাই হোক, প্রিয় দর্শক, গরম বেশি, প্রচুর গরম। আজকের দিনের অবস্থা এবং পরিস্থিতি, গরু কেমন বিকের বা আজকে? গরু বিকের খুব বেশি ভাই। গরু বিকের, গরুর বাজার বালা। কিনছি আমিও আটটা, সাতটা। সস্তা না গিরাপ দাম? না, মোটামুটি দাম আছে, কন্ট্রোলে আছে। কন্ট্রোলে আছে। জি। বেচা কিনা অর নাকি? বেচা কিনা অর। আচ্ছা, আচ্ছা। যাই হোক, ঐতিহ্যবাহী জাউয়ার বাজারে প্রচুর গরু আছে, তুলনামূলকভাবে কাস্টমার কম, তবে দাম একটু সস্তা আছে, তার ফলে গরুগুলো বেচা কেনা হচ্ছে কম বেশি। আপনারা দেখেন যে তাদের কয়েকটি সিটের ঘর রয়েছে এবং জাউয়ার বাজার অনেক চমৎকারভাবে এখন তারা সাজিয়েছেন, খুবই সুন্দর করে সাজিয়েছেন, যেখানে কাদা নেই। এখানে পাকাকরণ, ড্রেন এগুলো আগে ছিল না, এখন হয়েছে। কিতা বা, বেজার কেনে? ইটা কত দাম অয়? গাই নি ইটা? কত দাম অয় ইটা? 25, 26। বেচতায় কত? বেচতাম 30 হাজার। 30। 25, 26 দাম, বাচ্চা লগে নি না কিতা? জি না। বাচ্চা ছাড়াও 25, 26 নি? বাহ। অখন তেল 5 কেজি খাইলে শেষ অই যিবো। ওটা বেশি আনি। অয়। তেল খাওয়া বাদ দিলা, খালি পানি দি চালাও, খালি হুটকি হুটকি সিরা খাইবা তেল। ওই, যদি এক মাস তেল কিনি, গাড়ির টেকা শেষ। বাজারর অবস্থা কিতা? দাম লামাইলে না কিতা? জি, দাম লামাইল। বিকের নি গরু? বিকের, হাতলা হাতলা বিকের। বিকের না নি? জি। চাচা ডেইলি মাইর খাইন চাচির লগে তেল লইয়া। হয়। তেলর মাইর গরো বেশি চলে। ওনা দুই বেটা দুই ভাগ করতা না কেউ। হ্যাঁ? ওনা দুই ভাগে করতা না, ডরাইয়া তেল লাগবো। না, অনেক বেটা সাদা খাওয়াইয়া বেটি মারিলার। আমি বললাম, "তার লাগি কয় বেটি সাদা খাইয়া মরি যিত।" তেল লাগতো না। আমার করতে বটে। হয়। বুঝছো? সাদা বিষ না নি সাদা? সাদা খাইলে তো মানুষের কলিজা নষ্ট। এটা তো খাইলে কলিজা নষ্ট। তে খাবাইবো কিলা বেটা? জানিবো নি বেটা? কিতা করতে দে বেটায়? ইয়া খোয়া লাগে নি কেন? ও, ইটা কত দাম? গাই নি অইয়ে? গাই গরু বেশি কেনে বাজারো? গাব গাই। এটা গাব নি? গাব। দাম কত? 35, 36? 35, 36। আশা করি 40 বেচতাম। বেচা লাগে কত? 40। 40। তো যাই হোক, প্রিয় দর্শক, আমরা আছি ঐতিহ্যবাহী জাউয়ার বাজারে। আমরা কথা বলি যারা দায়িত্বে আছেন তাদের সাথে। আশা করছি আপনাদের সকলের সহযোগিতা এবং ভালোবাসা। ইনশাআল্লাহ, আপনারা যারা আছেন সিলেটের ম্যাগাজিন টিভির সাথে থাকুন। আর জাউয়ার বাজারের বর্তমান বাজার অবস্থা এবং পরিস্থিতি, আমরা সেই সময় দিয়েছিলাম যেই সময় পবিত্র কুরবানির ঈদ ছিল, আর ঈদের পরে আজ আসলাম। আপনাদের অনেকের রিকোয়েস্ট রয়েছে বাজারের অবস্থা এবং পরিস্থিতি জানানোর জন্য, এবং আমরা জানাতে আছি। আপনারা থাকেন, ছোট্ট একটি ভিডিওর মাধ্যমে আমরা শেষ করে নেব। ভাই সাহেব, ভালা নি আপনে? দেখিও ভাই সাহেব। ভাই সাহেব, ভালা আছেন? জি, ইনশাআল্লাহ। কিলা চলে আপনার বাজার বর্তমানে? ইনশাআল্লাহ ভালা চলে। গরু বেচা কিনা কেমন চলে? বেচা কিনা খুব কম, বেচাও কম, কিনাও কম। গরু তো প্রচুর আছে। প্রচুর পরিমাণে দাম। তো দাম থাকার কারণে যারা এখন যারা স্টক করব, তারা উপযুক্ত টাকার চিন্তা ভাবনা কইরা কিনতে পারে না। আচ্ছা। হিসাব মিলাইতে পারে না যে আমার কি পরিমাণ টাকা দি গরুটা কিনবো, কি পরিমাণ খরচ হইব, আগামীতে কি পরিমাণ আমি বিক্রি করলে পাইমু, এই চিন্তাত আছে মানুষ। আর এখানে মান্দা বাজার। সস্তা, সস্তা, অন্যান্য বাজার হচ্ছে সস্তা। তারপরেও আজকে তো দিনাজপুর থেকে পাঠিয়েছি, সুদূর দিনাজপুর থেকে পাঠিয়েছে, কিনের, তারার ওইখান থেকে কম্পেয়ার করলে দেখা যায় জাউয়া বাজারের বাজার ভালা। কিন্তু আমাদের এই যে মফস্বল এলাকায় আমাদের যে সমস্ত ফইরারা আছে, তারা কিন্তু আবার কিনতে পারে না। আমাদের স্থানীয় ব্যবসায়ীরা গরুগুলা কিনতে পারে না, এই সমস্যা। আমরা কিন্তু সর্বাত্মকভাবে আসিলর দিক দিয়ে আমরা অনেক সহযোগিতা করলাম। আমরা প্রত্যেক ব্যবসায়ীরও আবার কইরাম যে যার যে জায়গা থাকইন না কেনে, জাউয়া বাজারে আউক্কা, অন্য অন্য বাজারের সাথে কম্পেয়ার করলে দেখবা জাউয়া বাজার গরু সস্তা, এটা ঠিক আছে। ওকে। নাম্বার টাম্বার আছে নি? মানে জি হয়। বিভিন্ন জেলা থাকি তো আপনার লগে যোগাযোগ করা, বিভিন্ন বাজার তথ্য দেওয়া, আপনারা একটা নাম্বার দিলাম। নম্বরটা হইল 01711395861। 01711395861। আপনার নামটা? আমার নাম সৈয়দুল ইসলাম, আমি ইজারাদার পক্ষের আর কি। ধন্যবাদ। সবাইকে আন্তরিক ধন্যবাদ। দিলাম আপনারে। প্রিয় দর্শক, বাংলাদেশের বিভিন্ন জেলা থেকে আপনারা প্রায়ই জানতে চান বিভিন্ন গরুর বাজারের অবস্থা, ছোট বড় গরু কোন জায়গায় পাওয়া যায়। আপনারা অনেক সময় আমাদেরকে কল করে জানার চেষ্টা করেন, তাই আমরা চেষ্টা করি যে বাজারেই যাই সেই বাজারের ইজারাদারদের কারো না কারো নাম্বার দিতে। আমরা একটি নাম্বার দিয়েছি, আপনারা যারা আছেন অবশ্যই আপনারা তাদের সাথে যোগাযোগ করে আপনাদের তথ্যগুলো আপনারা জেনে নিতে পারেন, বুঝে নিতে পারেন। তবে আসতে পারেন ঐতিহ্যবাহী জাউয়ার বাজারে, কারণ জাউয়ার বাজারে সবসময় কিন্তু লাখাল আশপাশ গ্রামের অঞ্চলের গরুগুলো পাওয়া যায় এবং সস্তা দামে পাওয়া যায়। আজও প্রচুর গরু রয়েছে, কাস্টমার সীমিত আকারে কম থাকলেও বেচাকেনা চলছে। তবে গরু ছোট বড় সব ধরনের গরু আছে। জাউয়ার বাজার অনেক উন্নত হয়েছে, আপনারা দেখেন যে তাদের এখানে ময়লা আবর্জনা যাওয়ার জন্য ড্রেন করা হয়েছে, পাকা করা হয়েছে। এটা আগে ছিল না। বর্তমান ইজারাদার যারা আছেন তারা এটা করতে সক্ষম হয়েছেন এবং তারা আরও সামনের দিকে নিয়ে যাবেন বাজারকে, সেই চিন্তা ভাবনা করছেন। তো সিলেটের ম্যাগাজিন টিভি থেকে আমাদের আজকের ভিডিও যেগুলো আছে আপনারা অবশ্যই দেখবেন। আমরা আরও লাইভ আছে, আমরা আরও দেখানোর চেষ্টা করব। আশা করি আপনারা যারা আছেন, ভাই সাহেব, দাম অন নি ইটা? ভাই সাহেব, দামও অন নি? মাজন কত দাম অর বা? কইলাও যে একজনে। কইলাও, জরিফানা দেওয়া লাগতো না মাতলে। অনেকে মনে করেন মাতলে মনে হয় জরিফানা দেওয়া লাগবে, এই মাতইন না। যাই হোক, অনেক বড় গরু আপনারা দেখেন, অনেক বড়। এটা বিশাল বড় গরু, বাজারের বড় গরু। ও ভাই সাহেব, আপনার নি বড় গরু? ওটা? ভাই সাহেব, নি? কত বড় গরু, এটা কয় মন? 6.5 মন অইব। 6.5 মন? দাম দর অইছে নি ভাই সাহেব? 6.5 মনের গরু আছে জাউয়ার বাজারে, আপনারা দেখেন, অনেক বড়, খুবই সুন্দর কালো রঙের গরু। আপনারা চাইলে নিতে পারেন এখানে এসে। ও ভাই সাহেব, খাইবা না, খুব অসুবিধা না। এটা one time glass আনি। ওখান তো নেন নি ভাই, রে, ওখান তো নেন নি। ভাই সাহেব, এটা দাম অইছে নি? দাম অয় 1 লাখ 30। কত? 1 লাখ 30 দাম অয়, 30। হাছাও নি? হয়, হয়। 6 মনের গরু 1 লাখ 30 অইব কিলা? কত অইব? কত অইব? 6 মনের গরু তো দেড়ের উপরে কইতে অইব। হয় না দেখি, তার কাস্টমার নাই। 1 লাখ 30 দাম অয়। হয়, ও। আপনার বেচার দাম কত? বেচার দাম তো কইলাম 60 হাজার অইলে বেচতাম। 1 60। এটা আমার আইডিয়াও ঠিক আছে। তুমি আগে ভাগ না। ও তো 2 হাজার করে 260। 2 লক্ষ 60, 1 লাখ 30 করি। যাই হোক, 6 মন ওজনের গরুগুলো আসলে বাজারে কাস্টমার কম, গরু বেশি। জাউয়ার বাজারে আসেন, গরু আছে, আপনারা নিতে পারবেন, চাহিদা অনুযায়ী গরু পাবেন। নতুন জীবন শুরু করব এই জন্য নতুন জীবন। Thank you Redwan ভাই। নাম সুমন আহমেদ। সুমন ভাই, প্লিজ, যারা আছেন আপনারা একটু শেয়ার করবেন। সিলেটের ম্যাগাজিন টিভির সাথে থাকেন, আজকের বাজারটা দেখেন। ভাই সাহেব, বালা নি তুমি? মন খারাপ নি না কিতা? আমার লগে মাতবায় না, রাগ করবায়? আচ্ছা, যাই হোক, ভাই সাহেব মন ভালা আছে, আর একটু খারাপ আর কি, ব্যবসা ভালা নাই, না নি? জি অয়। বাজার কিতা, বেচা কিনা কম না কিতা? একবারে কম। একবারে কম। এটা কত দাম হয়? 110 পর্যন্ত দাম হইছে। 2 লক্ষ? 110। 110। কয় মন ওজন হইব? 5 মন। 110। বেচা লাগে কত? 120-25 ছাড়া তো বেচা যায় না। 20-25 ছাড়া বেচা যায় না। যাই হোক, ব্যবসায়ী যারা আছেন তাদের মনটা একটু খারাপ, বেচাকেনা কম। বিভিন্ন জায়গা থেকে তারা কষ্ট করে এই গরমের মধ্যে গরু নিয়ে আসছেন, তবে বেচাকেনা কম চলতেছে। ঐতিহ্যবাহী জাউয়ার বাজারে প্রচুর গরু আছে, আপনারা চাইলে আসতে পারেন, নিতে পারেন, দেখতে পারেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি জাউয়ার বাজারের অবস্থান, বর্তমান অবস্থা। আপনাদের দীর্ঘদিনের রিকোয়েস্ট হচ্ছে। কিতা হইছে মাসুক ভাই? ও মাসুক ভাই, দূরে মাতিলা রবা। ও চাচা, ও মাসুক ভাই, টেকা দেওয়া লাগতো না মাতলে, জরিমানা লাগতো না বা। বেটারে বুঝাইয়া কইলা, বেটা মনে ওরা জরিমানা দেওয়া লাগবো মাতলে, এটা বুঝাইয়া কইতা না নি আগে। হ্যাঁ। ও জরিমানা লাগতো না। গরু বিকেন না নি? যাই হোক, কাস্টমার কম, ব্যবসায়ী বেশি, গরুও বেশি। হ্যাঁ, সারজু আলী পীর অ্যান্ড সন্স, এটা রড সিমেন্ট অ্যাঙ্গেলের দোকান, বাজারে বড় দোকান, টিন পাওয়া যায়, সব ধরনের জিনিসপত্র রয়েছে। হ্যাঁ, তো আমরা লাভ নাই। বাজার কিতা অবস্থা? আছে মোটামুটি ভালো, গরু চলের মোটামুটি। চলের তো, সরকারে কত কত টাকা নেয়, বাজারে তো রাস্তা বাজার তো দের। বাজার ঠিক হইছে তো বহুত। আকবার লাগা নাই, গরু লিয়া বইয়া পয়সা করার রাস্তা নাই। না, বা, গত অইছে, বহুত অইছে। আগে যারা আছিল, এরা তো বাজারে একবারে নোংরা করি রাখে। এখন তো বাজার কত সুন্দর, ড্রেন ট্রেন অইছে, বাস। অন্য বাজার কত টান বাজার অইছে, সুন্দর বাজার। না, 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 এখন সুন্দর, আগতেই সুন্দর। না, আগতেই পরিবেশ। বালি টালি ফালাইছে। এগুলো তো আমারও দেখা, আমি তো প্রায় আই। না, না, পরিবেশ। জাউয়ার বাজার খুব সুন্দর বাজার। পেশাব পায়খানা জায়গা নাই নি? কত মানুষর কষ্ট। হ্যাঁ? এই জনগণর বাথরুম নাই, পেশাবর রাস্তা নাই। পাবলিক টয়লেট নাই নি? না, না, না। কোনটা নাই, আছে নি বাজারর মাঝে? পাবলিক একটা পাবলিক টয়লেট আছে নি চাইরো কান্দার মাঝে? মনে হয় ওখান থেকে আগতো গিয়া মুততো ব্যবসায়ী। আমরা কইছি, আমরা জানো বাড়ি ঘরো গেলাম গি, যারা ব্যবসায়ী থাকবো, এরা পেশাব পায়খানা করতে অইবো না নি? এরা কুনানো বইয়া পেশাব পায়খানা করতো? বাজারে কোনো পেশাব পায়খানা আছে? না, পাবলিক টয়লেটর দরকার। পাবলিক টয়লেট নাই নি বাজারে? না, বাজারো টয়লেট খালি সরকারে টেকা গনলে কামাইবো। না, না, এটা মারাত্মক। একটা টয়লেট এটা সুন্দর করি, পেশাবর এটা টয়লেট সুন্দর করি বানানির দরকার। আমরা এটা জাউয়ার বাজার চাই। না, না, এগুলো দরকার, এগুলো কত বড় বাজার, কত বড় বাজারর মাঝে একটা টয়লেট আছে। টয়লেটর বিষয়ে আমরা পেশাব পায়খানা মানুষ যাইতে হয়, 1 মাইল আটিয়া গিয়া পেশাব টাকা পয়সা খুঁজা যায়, সামনে গিয়া বওয়া যায়। বওয়া যায়। জি, জি। এরপরে নদী কান্দাত প্রায় সময় দেখুক আমরা নদীত যাইতে অইলে বহুত লামাত যাওয়া লাগে। ও বেটা যদি কাপড় চোপড় আগি দেয় তো কিতা করবো? ওই তো। আইলা ওর নানি। আপনি গেলা হলে আপনার ওর বেটা গুছা। দোস্ত ভাই আও। তোমরা জাউয়ার নেতাগিরি করে, আর টয়লেট কই? মানে পাবলিক টয়লেট নাই এখানে। ভাই, ইখান তুমি মাতো, কও টয়লেট বাথরুম নাই। ইখান নাই এখানে, এখন কইতে তো। বাজার কমিটির ইজারাদাররে কই দে, আমরা তো কইলে অইতো নায়। আমরা তো চাই বাথরুম অইতো, পেশাবখানা অইতো। জনগণের শান্তি অইতো। মারাত্মক বিষয়, কিন্তু আমরা এখন আপনে আওয়ায় আপনার গেছে কইলাম, আমরা আপনার গেছে এই কথাটা সমঝাইলাম, আপনে বাজার কমিটিত বা সরকারর গেছে আপনে এটা একটা অভিযোগ দেউক্কা। ধন্যবাদ। যাই হোক, বাজারে এত বড় বাজার, টয়লেট নেই, এটা আমিও জানতাম না। আমি তো অনেক দিন থেকে জাউয়ার বাজারের ভিডিও করি, গত ঈদেও প্রচুর ভিডিও দিয়েছি গরুর বাইরে। এখন যেহেতু আমার এই ভাইয়েরা বলেছেন টয়লেট নাই, এটা আসলে দুঃখজনক। এখন যদি বাই চান্স আমারই সমস্যা করে, আমি কই যাব? আমি দৌড়াইতে অইবে। হ্যাঁ। না, না, যাওয়া যাইতো নায়। ইলা গেলে তো পাবলিক টয়লেট অই যাইবো, বেচারা এটা বড়াই লিবায়। হয়। তো আমরা চাই জাউয়ার বাজারে একটি পাবলিক টয়লেট হোক। দায়িত্বশীল যারা আছেন, ইজারাদার যারা আছেন বা বাজারের দায়িত্বশীল যারা আছেন, যে কোনো জায়গায় পাবলিক টয়লেট দেওয়া যায়। এখানে নদী রয়েছে চতুর্দিকে, আপনারা চাইলে নদীর পাড়ে একটা পাবলিক টয়লেট দিয়ে দেন। এটা জরুরি হয়ে গেছে আমরা মনে করি আজকের দিনে। আজকের গরম বেশি, বেচাকেনা কম, না কিতা মুরব্বি? বেচা কম নি না বেশি? না, বেচাকিনা কম। একবারে বিকের না নি গরু? না, গরু কম বিকের। কেনে? আল্লাহ জানে। দাম কিতা? দাম তো মোটামুটি বালা, কিন্তু কাস্টমারে তো গরু বেচাকিনা কম। বেচাকিনা কম, কাস্টমার কম না নি? অত গাড়ি, ইতা গরু নিবার লাগি আইছে না, ইতা লইয়া আইছে গরু? ইতা গরু নিবার দায় আইছে। এরা কিন্তু এবো কিনছে না? না, কিনছে না। ও, এরা চার যে দেখি একটু সস্তা লওয়া যায় না, কাস্টমার তো কম না? জি অয়, জি অয়, জি অয়। এ তো কিছু বিকবো লাস্টে। অবশ্যই, অবশ্যই। প্রচুর গাড়ি না নি? জি অয়। এই দেখেন প্রচুর গাড়ি, এরা গরু নেওয়ার জন্য বিভিন্ন জায়গা থেকে এসেছেন। তাদের একটা বিশ্বাস আছে যে জাউয়ার বাজার থেকে কম হলেও কয়েকটি কেনা যাবে, এই জন্য তারা সরাসরি গাড়ি নিয়ে এসেছেন ভাড়া করে। তবে তাদের গরুগুলা মোটামুটি বেচাকেনা চলতেছে, তবে চলবে আরও, এটা বিশ্বাস আছে তাদেরও। যাই হোক, সালমা ইউকে, সুমন ভাই দেশে ফাইতানি। যাই হোক, যারা আছেন ছায়া দেখেন। ভাই, ছাত্তি কই আপনার? ছাত্তি নাই নি? নাই ছাত্তি। ই গরমর মাঝে ইলা আইলা কিলা, ছাত্তি আনলে না লগে? ছাত্তি আনলে আরাই যাবে। ভাই, চান্দি জ্বালাইবা, নিজর গরুরও চান্দি জ্বালাইবা। ছাত্তিটা থাকলে গরুর মাথা কানো ঠান্ডা লইয়া যাওগি। ও ভাই, প্রচুর গরম তো। ব্যবসার অবস্থা কিতা আছে? ব্যবসার অবস্থা মান্দা আছে কিছু। খুব মান্দা নি? মান্দা। কিতা গো বইনারি, বালা আছো নি? গরমে জান বাচে না, ব্যবসা করবা কিভাবে? মানুষ যাই হোক, এই যে বিশাল আসাল দেখেন, এটা দাম দর চলের। ও ভাই সাহেব, বালা নি? বালা নি? দাম দর চলের নি? কত? তে খুব লামছে বাজার না নি? 60-55 দাম, আর কতখান ওজন অইব? 80-90। দাঁত কটা? দুই দাঁত, 80-90। যাই হোক, 80-90 কেজি ওজনের গরু 60,000 দাম হচ্ছে, বাজার খুব সস্তা আজকে। মানে সস্তা অইলে বিকের না কি, ওলা দামর, সস্তা দামর। দামর সস্তা। এটা তো প্রায় 70-75, 80 হাজার দাম মাল নাকি দাম, হ্যাঁ? 5-7 হাজার টাকা আমরা লস খাইলাই ভাই গরু। 5-7 হাজার লস অইছে। লস খাইলাই, গরু বেচলাম না। লামলো কেনে বাজার? বাজার কইতাম পারি না তো, হঠাৎ করে এখানে লামলো। আমরা তো চাইছিলাম যে বাজার উঠবো, এখন তো চাই বাজার উঠতেছে না, বাজার লামতেছে খালি। ইন্ডিয়ান গরুগুলা হয় কিশোরগঞ্জ জিতা আর না ওই বাড়ি নাকি তা? ইন্ডিয়া গরু তো কম দেখা যায়, ইন্ডিয়া গরু তো দেখতে না, না, হবায় বলে লামে। হবায় লামতে পারে ইন্ডিয়া গরু, এরা লামলে তো হয়ে যাবে। কিশোরগঞ্জি টিশোরগঞ্জি এরা আইয়া তো বাদেই নিত গরু, এরা আর নেই এখন বাজারে। এখন এরা আইছে না, এরা আইছে না, না আওয়া অবস্থায় ও গরু বাজার লামছে। ঠিক আছে। কিতা গো বইনারি, দূর তুক্কু তুক্কু। বন্ধু, কিতা খবর? বালা আছইন তুমি? ওয়ালাইকুম সালাম। তুমি বালা আছো নি বন্ধু? আপনি বালা নি? ও তো বালা। কিলা চলের তোমার? কুনু রকম চলের ভাই সাহেব। বিকছে নি আজকে একটা? এক গরু বেচছি ভাই। কত হয়? বেচছি 65। এটা কিতা লাভ অইছে না লস হয়? চালান টেকায় বেচছি ভাই। চালানে বেচছি। জি। বাজারর অবস্থা কি? বাজারর অবস্থা ভালা না, বেচা কিনি একবারে নাই। দেশ অভাব। একবারে কম। ও, আরেক বন্ধু দেখো। হয়। দেশ ও তো ভাই, ও যে বড় গরু, এটা কতখান অইবো? 3 মণ অইবো। 3 মণ কত দাম হয়? দাম হয় 70। ইয়া, ইলা অবস্থা অইলে তো দেশ 1100। তেলর দাম বেশি। সবটার দাম বেশি, গরুর দাম। তেলর দামও দেখি অইছে না এটা। জি না ভাই। আপনার অবস্থা কিতা? আমি ভালা আছি ভাই। আপনার দিনপাত কিলা লাখান যার? যার এখন খেসিয়া। খেসিয়া যাননি। এটা তো বরাবরও কইন তাইন। বাজার ফাইনা লাগান। এটা কত বেচা? বর্তমানে 17 মণ ওজন আছে আমার গরুটার। এটা জবো করিয়া খাইলি ভাই, দুনিয়ার বুড়িয়ে। না, আল্লাহ বাঁচাইলে আগামী ঈদে বেচতাম। ইবার আল্লাহ না, না, ঈদে আনছিলা। ইবার এটা বেচলাম মানে 25 মণ ওজনর। 25 মণ এটা বেচছিলি? কত বেচছিলা? সিলেটের সুপারস্টার। কত বেচছিলা? 550। 5.5 লাখ নি? জি অয়। বকুল চেয়ারম্যানে নিলা, গোবিন্দগঞ্জ বাজারর মালিকে। আচ্ছা রে। জি। ভালা অইছে। এটা কত বেচা লাগে এটা? এটা বেচা লাগে 80,000। 80,000। ওজন কত? 3 মণ। দাঁত কটা? দাঁত দুইটা। এত সস্তা বা? কত? আমারও বড় ভাই লাগে। না, না, আমার লাগে মাথা না, না, আমার না, না, আমার না, এটা কাস্টমার আরবার। এটা দাম কত হয়? 70 দাম হয়। যাই হোক, আমরা কাস্টমার যাইবা কি গো? কাস্টমার কই? ও। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে। আমরা অনেক গরু রয়েছে বাজারে, আমরা সেগুলো আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। ঐতিহ্যবাহী জাউয়ার বাজার, জাউয়ার বাজারের গরুর বেচাকেনা কম, দাম বেশি আর বেচাকেনা কম, কাস্টমার কম। তবে প্রচুর গাড়ি আছে, অনেক গরু এখনও গাড়িতে উঠতেছে। এগুলো কিন্তু বিভিন্ন পাইকাররা নিয়ে আসছেন, তারা গরু বিভিন্ন জায়গায় নেবেন, আপনারা হয়তো দেখছেন। এবং প্রতিদিনই কিন্তু এখান থেকে প্রচুর গরু যায়। বন্ধু, কিতা খবর তোমার? ভালা ভাই। ভালা নি? বিকছে নি গরু? না, বিকি কিনি নাই ভাই। এ ভালা অইলো কি? এত খারাপ? এত খারাপ অইতো। এটা কত বিকছে? এটা কত দাম অইছে? কত? 70। ওজন কতখান অইবো? 110 কেজি। বেচা লাগে কত? পাঁচ করে দি মারেন, না নি? জি। আর লাগাটা? দাঁত কটা? দুইটা। দুইটা। এইটা দাম হয় কত? এটার দাম হয় 66। 66। করে দি মারে এখানে থুড়ার লাগি। হ্যাঁ? পূজাত কিতা গরু চলে নি কম? জি না, চলে না, চলে কম। ও, পূজার লাগি ব্যস্ত নি সব? জি। ও, তো ওখানোর লাগি বেড়াচেরা লাগছে রে, ও বুঝছি আমি ঘটনা। পূজায় বেড়া লাগাইছে। পূজা বলে আজকে থাকি আসানি। কিতা অইছে? বড় গাই বাচ্চা তানোর। বড় গাই বাচ্চা বলতে? দুধ দে বালা। দুধ দে? গাইয়ে একবার দুধ দেয় নি ভাই, এটা তো ফলাফল। গাইয়ে দুধ দেয় নি? ও ভাই রে, তুলো সুন্দর। ও বেটা কইরা বড় গাই বাচ্চা দুধ দেয় বলে, এখন আমি তো বুঝছি না গাইয়ে দুধ দেয়। দুধ দেয় না নি? আচ্ছা, যেটা গাই বাচ্চা সব বেচিল তা নি? বিকি কিনি নাই ভাই, কুন্তরু। হ্যাঁ? কুন্তরু বিকি কিনি নাই। ইয়া, আওয়াজ আর কত গাই বাচ্চা, ইনো দেখা যায় ডেরি মারা। ইগুন বেচা নি? ইটা ও কথা কও বলে, ইটা এই রাজশাহী আর পটুয়াখালী না লাগিয়া অনো জাউয়ার বাজার, ইটা বড় হাট বাজার। ও বাজারও ইটা বালা মাল মিলে। না, না, ইটা তো এরা তো ইটা মেলা খেলা খেলায় আমরা। এরা নু আয় অনো মাঝে। এরা অন্তত আইয়া নে, নিয়া অনো নিয়া বেচছে তো এরা দেশ এরা কই বিদেশে, আজকে আইছে না? দেশ বিদেশ, ইটা কত দাম অইছে ভাই সাহেব? ইটা 1 লাখ টাকা দাম অইছে। এ দেশি নি না বাইরর ইটা? ইটা বাইরর। ও, জাউয়ার বাজার, বালা মাল আয় অনো। না, মাল আয় জাউয়ার বাজার ইখান হকলেউ চিনইন। ইগু, ই যে ব্রিটিশ আমল থাকি জাউয়ার বাজার, গরু বাজার ইখান হকলে চিনইন। চিনলে কিতা অইবো, আতা বাজার। চিনা ফইতারে মাইনষে চিনাই লাগে না, না কিতা রে, এটা কথা আছে না নি? ও বড়, হ্যাঁ? ও বড় খামার আছে রে। আরে, আছে নি? ও কিতা বড় মাঝে? খামার আছে। ও বড় খামার। ও মুরব্বি সাহেব রে, না, বাবা, বাবা, না। আমি ভাইরাল নাই। শরম সবরও আছে। তুমি জুরে হারাই দিরায় মুখে দিনা, বেটা শরমাইরা। দেখো চাই এবলা। ইটা ঠিক নি বা কও চাই মুরব্বি? না, না, ইটা ঠিক না। অন্তা বুঝাইয়া কও চাই। যাই হোক, একজনে শরমাইলে মুখে দি হারানি ঠিক নাই। জুরে খাওয়াইলি রে। কিতা অবস্থা বাজারর? অবস্থা ভালা আছে, আল্লাহর হুকুম অইলে। মোটামুটি কিছু বিক্রিও। দাম বেশি না কম? দাম তো মোটামুটি কিছু বাড়ছে আর কি সামান্য। ইতা অত মাস আইছে তো অনে বাড়বো না নি? মানুষর ঘর দুয়ার ভাঙ্গিয়া নিছে কি? অনে মানুষ একটা গরু বাচ্চা বেচতে অইলে তো কিছু একটু দাম বাড়াইয়া অইবো। ও। গরু তো কম আছে আজকে। ও, গরু কম। গরু তেমন বেশি উঠছে না। যাই হোক, জাউয়ার বাজার ঐতিহ্যবাহী বাজার, এটা সবাই জানেন, চিনেন। আপনারা আসতে পারেন ঐতিহ্যবাহী জাউয়ার বাজারে আপনার গরু নেওয়ার জন্য, বেচা এবং কেনার জন্য, পালার জন্য, লালন পালন করার জন্য সব ধরনের গরু আছে। গাই বাছুর আছে, ডেকা আছে, আর কিতা ওটা? কও ওটা, আমি ভুলি গেছি, কও। কইতা না নি? গরু আছে, ছাগল আছে, গাই আছে, ডেকা আছে, বাছুর আছে, আরো কিতা কইন? দামা আছে, মেড়া আছে। আর কিতা? দামান নাই বা, দামা, দামা। তে তুমি কও দামান আছে কইতাম। না বা, ইতা নাই, খানোকা কইও না। বেড়া লাগাইবা। গুড়া আছে নি? ও ভাই, গুড়াও আছে নি? কই বা? আছে। আছে নি? আচ্ছা, আচ্ছা। কিতা বেটা চাচা? দিয়া মারিচ্ছু নু আমারে। দেখছো না, আছেও দেখছো না নি? আমি আর ইচ্ছা করি মারছো মনে করো ওটা। ভালা আছো নি? না, চাচা, বাতিজারে ধাক্কা মারি আছে, দেখাইলা বলে। কেমন হইছে ভালা? বাড়িঘর ভাঙ্গিয়া নিছে কি হাইন না, ভালা থাকলাম। গরু চলের নি? গরু চলের। বাজার কিতা আজকে? দাম বেশি নি? কম। আজকের বাজার ভালাই। আই মনে হয় চাচিরে কইয়া আইছো না রে হুত। কম, কম, দাম কম। ওলাই বেড়া লাগছে। চাচিরে কইয়া আইলে ঘরর দোয়া লইয়া আইলে ওটা ভালা লাগছে। বড় বিপদ হলো রে বাবা, যে অবস্থা, ও বেটা, বেটা এখন চাচিরে কইয়া বলে বিপদো পড়ে। বিপদো পড়ন। বেটা মনে কইয়া আইয়া বিপদো পড়ছে না, কইয়া বিপদো পড়ছি রে বাবা। আনা কইয়া আইলে ভালা। ইটা কিতা দেশি নি না বিদেশি? হিন্দি কয় নি ইটারে? না সিন্ধি? কিতা? সিন্ধি। ডেকা না ডেকি? কত দাম অইছে? ইটা তো খামারর লাগি নেয় মনে অইছে। 85,000 দাম অইছে, বেচা লাগে কত অয়? ইটা 1 লাখে বেচতাম কি হাল? 1 লাখ না নি? 1 লাখ। বাচ্চা উচ্চার লগে না বাচ্চা ছাড়া? না, ইটা বাচ্চা ছাড়া। বাচ্চা ছাড়া। বাচ্চা বাড়িত রইছে। খামার আছে না এমনি পালতা? না, খামার আছে। খামার আছে, না? এদিকে এই দেখেন মরা মরা, না, মরা অইলে তো একবারে মরা। মানে হালকা হালকা, চিকন চিকন। কিতারো বন্ধু, তুমি রসিকতা কররায় না, বইয়া বইয়া সিফাত। যাই হোক, এই যে দেখেন হালকা হালকা গরুগুলো খাবার অভাবে শুকিয়ে যাচ্ছে, মুখের রুচি কমে গেছে। ডাক্তার দেখানোর প্রয়োজন। আপনি কিনে নিয়ে ডাক্তার দেখালে গরুগুলো মোটা হবে, তাজা হবে, লাভে লাভ, দুগুণা লাভ হবে। তা আপনারা নিতে পারেন এখানে। দেখেন, আপনাদের জন্য ছোট ছোট গরুগুলো আছে, সস্তায় আছে, এগুলো নেন, নিতে পারেন, নিলে লাভবান হবেন। যারা গরু পালতে চান, বাছুর নিতে চান, গরু কিনতে চান, গাই কিনতে চান, জাউয়ার বাজারে আসেন, ছোট বড় সব ধরনের গরু পাওয়া যায়। এখানে একজন ভাই বলেছেন, ঘোড়াও পাওয়া যায়, মহিষও পাওয়া যায়, ভেড়াও পাওয়া যায়, ছাগলও পাওয়া যায়। তো ছাগল দেখেছি, ভেড়াও দেখেছি, কিন্তু ঘোড়া আর দেখি নাই, মহিষও দেখি নাই। আছে নি, আছে ও? কোন সাইডে? এটা আছে, এটা বিরাট অস্ত্র, এটা ঘোড়া এটা। ঘোড়া নি? এটা কই গেল? ও, না, না। ও, কোনা দেখ, খুসরানি না লাল? এটা নেড়া সাদা। খুসরাটা কই? খুসরাটা আইবো আগামী বছর, এটা আইবো, আইছে না, আইবো, আওয়ার হতে আছে। গরু তো খুসরা নাই, এটা না, তো না, না, গরু খুসরা অইবো কিনা? লাল সাদা চিত্র অইবো। ঘোড়া তো খুসরা অইবো। ঘোড়া খুসরা অইবো। হ্যাঁ, খুসরা ঘোড়া আছে নি? ঘোড়া খুসরা অইবো। ঘোড়া ইকিস্তে ও বন্যায়, ও বন্যায় খুসরা আনছে, কালা, নাইলে খুসরা আছিল অইছিল না। ও বন্যায় আনছে। ইদানিং খুসরা অইছে। ইদানিং। ইদানিং খুসরা অইছে গরু। আরে বাহ, খুসরা কথা কইলে যা আসি দেখো, হ্যাঁ? ফাটাইলিরা আসিয়া বুড়া ফাটায়, বাস। কিতা বেটা, এখন দেখি জুশ উঠি, বেটা মারলি রে। চাচার পুরা দমদমি রইছে। ভাই, গরম রইছে। যত মাতাইবা বেটা, আরো ক্লোজ অইবা। আরে বেটা, ক্লোজ। ইগু কিতা বেটা? আরে বা, লাড়িও না। ইটা দতের, দতের, ইটা গরম বেশি লাগি গেছে, দতের। ইটা ডেকা নি? ইটা কার? ইটা কার বা? ও, ওটা লইয়া আইছো তুমি? গাই, ইটার মা কই? মা আছে। বাপ কই? বাপ তো বাজারর শো। বাজারর শো বাপ। ইটা ঠান্ডাত রাখো, ইটা দতের, দানো ধরে লিছে ইটা। ইটা কিতা, মা লগে নি? মা ছাড়া নি? হয়, হয়। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদের সাথে আছি। বাজারের যে অবস্থা এবং পরিস্থিতি, গরু, ছোট বড় গরু আছে, সস্তা গরু আছে। গাই সহ নি? ও গাইছো? কত দাম হয় এখন? মানে 90 টেকা দাম অর গরু, আমার একলা 20 টেকা গরু কিনা। 20 টেকা লওয়াও নি? লওয়া। শাহিওয়াল বাচ্চা লগে। বেচবা আরো কদিন পরে। ঠিক আছে। আমার সাদিক ভাই গরু আনছইন। হ্যাঁ। 2 লাখ 20-এ। আচ্ছা। দাম অর 1 লাখ 80। তো অসুবিধা কিতা? ওই, ওই, ও তোমার মামু আইছে নি? 80,000। ওই, ওই। মামুরে জিগা ঘর আছে নি নিয়া রাখতা? মামুর তোমার ওখানে থেকে তাই। ওই দিকে আর ঘর আছে না ওখানে। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখা, ইয়া, এটা যে হালাক হালাক পড়ছে রে বয় কটা। পানি, খানি নাই? খানির অভাব নি, এখনো ঘাস টাস নাই নি? এখনো ঘাস নাই, ঘাস হইছে না তো বন্ধু। আসলে খাবারের অভাবের কারণে গরুগুলো হালকা হয়ে গেছে এবং দাম কমে গেছে। তবে মোটামুটি আপনারা যারা নিতে চান, খাবার টাবার দিতে পারবেন, এখান থেকে নিয়ে যান, লাভবান হবেন। প্রচুর গরু আছে, ছোট বড় সব ধরনের গরু পাওয়া যায়। ওবা, চাচা, গুড়া, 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 গুড়া একটা কই? হ্যাঁ? গুড়া। গুড়া। ওরা বলে গুড়া একটা উঠছে। না, উঠছে না বাবা। গেছে কি? চাচা, আপনার গরু কটা? আমার ওই দুইটা। দাম হইছে নি? দাম হইছে, দাম হইছে। কত দাম হয়? ও, ওটা কালাটা? ওটা কালারের দাম হইছে 50, আর এটা দাম হইছে 48। 50 বলতে এটা দেখা না দেখি। দেখা, দুইটা তো। দুইটা তো 50 দাম হইছে নি? জি। এটা ওজন কয় মন হইব? ওজন 60 কেজি হইব। 50 হইলে বেচতা না নি? না। কত বেচা লাগে? এটা 55 বেচা লাগে। 55 হইলে বেশি লস হয়ে যাবে, কে কিনবো? না, আমরা তো লস হয়ে যায়। আপনার তো ঘাসর অভাবে হালাক লাগছে না গরু। কে নাই, পানি খাইয়া গেছে কি? না, 50-এ পারতাম না। আর তুলা বাড়িয়া নৌকা কি? না। আর অন্য নেই। কিতা করবা? আইটা কত দাম হইছে? এটা 44, 45। এটা গাই নি? এটা গাই। গাই 32-এ দেওয়া যায়নি। ও, আর চাচা আইছইন 32-এ। পাঁচজন লইয়া আইছইন, পাঁচজন। ওই তো ঠিক আছে রে বা, 42। আল ভাই, তাইন না বেচতা জিগাও খান। তান কিতা জব করতা নি আপনি? না, আল ভাই, তাইন জিগাও। আলুর বাচ্চা নি? জি না, পারছি না। আগে জিগাও কাজে কিতা লাগিন, তা আল ভাই, তাইন না কিতা করতা? আপনার নাতনির বিয়া জব করতা নি? গাবনু। গাব, গাব হইতো নাই। কিতা করতা? গাই হাতে দিয়া ইতা। যাই হোক, আসলে চাচা, বাজার তো মনে পালা নাই আজকে, না নি? না, আজকে বাজার 10,000 করি লসও আছে গরু, 5,000 করি লসও। বিকের নি গরু? গরু বিকে থুড়া থুড়া। লসে? লসে। যাই হোক, বাজার নামানো আছে। আজকের বাজারের গরু বেচাকেনা কম, দামও অনেকটা সস্তায় ছেড়ে দিচ্ছেন অনেকেই। অনেকের রাখার জায়গা নেই, খাবার নেই। আলিশা ভাই আছেন, নোটিফিকেশন মেসেজ পাইছি না, thank you জানানোর জন্য, এই জন্য sorry, thank you ভাইয়া। রেশমা, অসংখ্য ধন্যবাদ। এবং রেদওয়ান ভাই আছেন। আমরা ছোট্ট ভিডিও শেষ করে নেব, শেষ করে নিয়ে আমরা আম্বরখানাতে চলে যাব, সেখানে একটা প্রোগ্রাম আছে। আমরা ইনশাআল্লাহ আছি জাউয়ার বাজারে, আমরা দ্রুত চলে যেতে চাই সিলেটের ম্যাগাজিন টিভি নিয়ে সিলেট শহরে। মনে হয় 30,000 টাকা দাম কইয়ার গরু, বেটায় বাড়ির ধরে গরু বেচে না। ও বেটায়। বাড়ির ধরে বলতে কিতা? বাড়ির যে কথা কইছিলাম, এই কথা না কই, বাজারে গেলে যাবো, বাজারে গেলে আর বেশি যাইবো, অনে বেটা খাস্তা দার। বাড়ির তো বেটা আর বেটির লগে বুঝিয়া দিতে হইবে। ও, বেটির লগে বুঝিয়াও পারছে না। বেটির লগে ও, অনে বেটা। হ্যাঁ। বেটা গরু 48,000, অনে 30,000 টাকা কইয়ার গাই বেচার দাম। ও তো বাড়িত কইছে 48। কি হয়? অখন 30,000 কইলে কোন বেটার? ও বেটার। ও বেটা বাড়িত গিয়া উঠতা পারবা নি? ই বেটা গাজীনগরের। চাইছে দাঁড়িত পারা আমার বাড়ি দিতা নাই। বলে 48,000 বেটা বাড়িত কইলো, আর অখন বেশি আইছো 30-এ। বাদে গুয়াইবা বুড়া খালো চাচিরে আমার। ঠিক আছে, চাচা। মানে বাজারর যে বাড়িত দিয়া যাও, বলে, চাইও চাচা দিবায়। এরা আবার দেখি হুঙ্গাই লিব কোনটা, হুঙ্গাই বেশি সব বানাই লইয়া যাইব। না, আমরা কইছি, অনে 48,000 দর অইছে জাগাত, অনে দিন নাই দি। আর গরু লিয়া যাইন, আগে ভাগ ধরিল তা আগে যা, মুরব্বী। তা মারতা না, নাইলে মারবা তো আজকে। লইয়া গেলেও মারবা নি? লইয়া গেলেও মারবা। এ কিতা করতা? এ গিয়া ভাগ ধরিলিবা, বলে আমি আর ইতা করতাম না। বাচ্চা কাচ্চা করে ফাও ধরবা গিলা, লুকাইয়া ধরতা না? না, লুকাইয়া, লুকাইয়া। ই বাচ্চা কাচ্চা সামনে না। আও পরামর্শ দিয়া দেও, তে বেইজ্জত করাইবা বাদে, ওখানে কাপড়ে চুপড়ে। না, না, লুকাইয়া ধরবা। আচ্ছা রে, ও শোনা, যেটা ভালা লাগে তুমি ওটা করিও, আমি কুনতা কইরাম না। ইনো ভালা ভালা মানুষে ভালা ভালা বুদ্ধি দিরা, বুঝছো নি? চাচা, কত অইছে ও গাই বাচ্চা নি আপনার? ও। দাম অইছে নি? চাচা কইলা কত অইছে? কইলা ওটা। 36। ও বাচ্চা সহ নি? না, বা তে বেটা শরম করে, এটা কইতে কিলা? বাচ্চা সহ 36 দাম ওর, এটা তো এক বাচ্চার দামও 36,000 টাকা। হ্যাঁ? দেখো চাই, এক বাচ্চা অইলো কি সাদা কালার, দলা সুন্দর বাচ্চা। দুধ কয় কেজি দে চাচা? দুধ কিতা কইলা ভাই, 5 লিটার নি? না বেটা, আরো বেশি দিব, নাই চাচা? দুধ কয় লিটার দেয়? হ্যাঁ? দেখছো নি? ঘাস নাই, ঘাস। দুধ নাই, বান শুকাই গেছে। না, না, ঘাস নাই নু বা, ঘাস অইলে দুধ অইলো। না, না, গাইর লগে নানার তো কুনু জোর নাই, নানায় ফালছইন, ঘাস নাই ওখানো। এ, দূর, ই কিতা? ই কিতা? বুঝলাম না। ই গরুর দড়া তুমার গলাত কেনে বেটা চাচা? ইয়া মালিক, ফর দড়ি নি চাচারে কয়। তা ঠিক নাই বেটা, ওনার লয় বালা না কিতা? লয় বালা। টং করে বেটা। বেটা। লয় ভাই। লয় ভাই। লয় ভাই রে, তুকাই আর বেটা কইয়া দিন তো কও। ওই তো না বেটা। যাই হোক, আমরা মূলত বাজারের গরুর বেচা কেনা কম আর দাম বেশি গরুর। দাম বেশি, গরু বেচা কেনা হচ্ছে না, কাস্টমারও কম। না নি বা মুরব্বী? কাস্টমারও কম। তো বর্তমান বাজারের অবস্থা হচ্ছে এটাই। যারা আছেন, আপনাদেরকে দেখানোর চেষ্টা করেছি, শেয়ার করবেন, সাথে থাকবেন সিলেটের ম্যাগাজিন টিভির। আমরা আছি সব সময় আপনাদের সাথে। কিতারও দামও অইছে নি? ইটা কতখান ওজন? 2 মণ আছে। 2 মণ গাই না? এটা বলো, কিতা দেখি। এটা গাই। গাই নি? হ্যাঁ। কত দাম অইছে? দাম অইছে 50। বেচতা কত? বেচতাম তো কই 55। ইটার লগে বাচ্চা উচ্চা আছে নি একটা? না, বাচ্চা নাই। বাচ্চা ছাড়াও 50 দাম অই গেছে নি? ওই, ওই। হকলর পুষ মাস গেলে তুমার আগন মাস আর আমার আগন মাস আইলো। 50 দাম অইছে, এটা বেচরা না। গাই বেচিলতা 50 আর কিতা অইলো? ভাই, গাই ইটা নু গাব গাই। ডিল কিতা? ও, হস্তা, হস্তা। ওরা এখন ডিল। জিকা আরো বেটারে কোনটারে কয়? বেটারে কোন বড়ুয়া ডিল। জিকা আরো বেটারে কোনটারে কয়? ডিল আডালা তো। বাজার লামাইল বিকেন নি গরু? গরু আনছিলাম ছয় সাতটা, ও চাইরটা রইছে বো। আর ইগুন বেচলা লাভে নি? ইগুন তিনটা বেচছি তো পুঞ্জি দামে। লামাইল নি বাজার? ও, বাজার লামাইল। কাস্টমার কম নাকি আজকে? ও, কম কাস্টমার একবারে আছে। ঈদের পরে যে বাজার, সেই বাজারের অবস্থা বর্তমানে গরুর বাজারে গরু আছে, কাস্টমার কম, দাম বেশি, কেনা বেচা কম হচ্ছে। তবে আছেন, পাইকাররা অনেক আছেন, গাড়ি নিয়ে অপেক্ষায় আছেন, হয়তো কিছু বেচা কেনা হবে, হয়তো লাভ একটু বেশি হওয়ার কথা ছিল, সেই জায়গায় লাভ হবে কম। পাইবা, পাইবা, নম্বর দিলে পাইবা, নম্বর আছে। নম্বর আছে নি? নম্বর দিতে অইবা ঘররটা। বিয়াতি তো, বিয়াতি তো। বাড়িয়ালেরটা যদি রিক্সে দেও, যদি আরাইবার সম্ভাবনা না থাকে, তে দিতা পারো। না কিতা বা? কে ভাই ভাই? কিতা গাই নি? দেখাইন তো লাল লাগে নু। আউটাও গাই নি? গাই গরু বেশি কেনে আজকে বাজারো? কেনে বাজারো গাই গরু বেশি দেখি আজকে। ও। যাই হোক, ঐতিহ্যবাহী জাউয়ার বাজার, জাউয়ার বাজারের বর্তমান অবস্থা আমরা আপনাদের কাছে তুলে দিচ্ছি। আপনারা যারা আছেন, আপনারা দেখেন। এই বেটা হরে বই রাস্তা দেবো এরা। যাই হোক, আপনারা দেখেন প্রচুর গরু আছে, তবে শুকনা শুকনা গরু, বাচ্চাওয়ালা গরু, ছোট ছোট গরু, খাবারের অভাবে গরুর যে অবস্থা হয় সেটাই হয়েছে। ভয়াবহ দুর্যোগ, জুন মাসের ভয়াবহ পরিস্থিতি ছিল, যার কারণে গরুগুলো অনেকটা শুকিয়ে গেছে, খাবার নাই, ঘাস নাই, খের নাই, এই জন্য গরুগুলোর এই অবস্থা। যারা কৃষক ছিলেন, গরু লালন পালন করতেন, তারা লসে আছেন। এটা কেউ না বললেও এটা আমি বুঝতেছি, কারণ এত হালকা হালকা গরু এর আগে জাউয়ার বাজারে দেখা যায়নি, খুবই কম দেখা গেছে। কিন্তু এবারের ভয়াবহ দুর্যোগের কারণে যে খেরগুলো নষ্ট হয়ে গেছে, খাবারগুলো নষ্ট হয়ে যাওয়ার কারণে এই অবস্থা দেখা দিয়েছে। এই জন্য তাদের গরুগুলো বেচতে অনেক কষ্ট হচ্ছে, কারণ একদিকে গরু হালকা হয়েছে, আর একদিকে দাম কম হচ্ছে। সব মিলিয়ে কিন্তু তাদের বেচা কেনাটা কম হচ্ছে এবং বাজারে না, কই একটা গাই পাই না কিনতাম, মানে বেচতেও হস্তা। এটা কত? এটা তো দাম চাই 60। ও বাচ্চা সহ নি? ও। দেখা বাচ্চা নি? দেখা বাচ্চা। দাম আর কত? দাম হয়তো 40, 45। বুঝছি, বুঝছি। অত আলাপ করলো কিলা রে? হ্যাঁ? আলাপ করলো কিলা? কিতা? গাই? আলাপ করলো তো খের নাই। খানি কম। খানি কম। আজকের বাজার দাম কিতা, লামাইল না তুলা? আমার কাছে লাগে তো লামাইল। লামাইল অইলে তো বিকের না গরু। হ্যাঁ? না বিকের? হ্যাঁ? গরু বিকের নি? গরু বিকের, গরু তো কম বেশ মানুষর জরুরি বেচতে অইবো না, না বেচা করবো কিতা? জরুরি যারা এরা একটা অবস্থা বেচের। জটিল না বেচলেও হয় না। বুঝছি, বুঝছি। ওই হিসাবে বেচে। যাই হোক, বাজারে মজা পাইলাম না, বেচাকেনা কম হচ্ছে আর কাস্টমারের চাহিদা কম, কাস্টমারও কম, আর বিক্রেতা যারা আছেন তাদের মন ভালো না, এই জন্য বেশি মজা করতে পারিনি। নানি বা চাচা? জি। বেচাকেনা কম নানি? হ্যাঁ, কম। চাচার এটা দাম কত হইছে? বুঝছো নি? 43। হ্যাঁ? 33। 33 হইছে। এটা গাই নি? গাই। গাই গরু বেশি কেনে চাচা এখন? ও, গাই গরু তো অনেক বেশি, দেখানি খাইতাই ভাই। দেখানি বই গেছে নি তো সময়? না, কম আছে অনেক। কম আছে। জি। আজকে চাচার গরুর কালারে আর পাঞ্জাবির কালারে এক হয়ে গেছে, লাগের আমার কাছে। জি। মিলি গেছে মনে হয় এমনিও। আচ্ছা, তো যাই হোক, প্রিয় দর্শক, আমরা আজকে আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমাদের আজকের ভিডিও। এই যে প্রচুর গরু। আচ্ছা, বাবা, মাইর করিও না চাচা, মাইর করো মানে গরম। মাইর নি, মাইর? মাইর নি? মায়া মোহাব্বত চল। মায়া মোহাব্বত। বাজার কিতা অবস্থা আজকে? জি। আজকে বাজার বেশি সুবিধা না। মানে গরু বিকের নি? হালকা, হালকা। সস্তা বিকের না দামে বিকের? সস্তা বিকে। যাই হোক, আসলে দাম বলবো কি, সব গরুগুলো হালকা বেশি না? গরু বিক্রি অর বালা। বালা বলতে বালা। সস্তা না? সস্তা না দরবা, যে গরু 20,000, 30,000, এটা 50,000 টাকা গরু। বাজার নাই গিলা, বাজার তো সুন্দর বাজার অইয়া মানে যায়। 20-30 হাজার গরু 50 হাজার বিকে। হয়, হয়। গরু তো মিলে না, আমরা কিনতাম দুই তিনটা খাইতাম না। গরু নাই বাজারো। ইগুন কিতা গরু নাই নি? ইটা তো গরু তুলো, আর গরু তো যা আছে শেষ গেছে কি? বুঝছো নি বেটার মাত? গরু বলে নাই বাজারো। ইগুন গরু নাই নি বাবা। দেখেন, আমরা আজকের জাউয়ার বাজার আপনাদেরকে তুলে দিলাম। যারা আছেন সিলেটের ম্যাগাজিন টিভির সাথে থাকেন। গরু কোনটা আপনার? গাই নি গাই? দাম হইছে নি এটা? কত? 20,000? 20,000 তো বেটা ছাগলর দাম। এটা গরু নি না ছাগল? গরু 20,000 দাম হয় এখানে। এটা খাওয়াইলে না এখানে? নাই। খানি নাই? নাই, নষ্ট করে দিছে কে? বহুত লসে ফালাইছে না নি? জি হয়। এটা তাজা হইলে বিকলো না 40। তখন 25-এও বেচতে পারে না। জি না। এটার অবস্থা খুবই খারাপ, এটারে কিনিয়া নিয়া ডাক্তারি করাইতে হইব, এটার মুখর রুচি বাড়াইতে হইব। যে দাম করছইন 20,000, এন বহুত হিসাব মিলাইছইন। এরপরে খের, খানি, ভুসি, ইতা হিসাব মিলাইলিছইন তাইন। 20,000 দাম করা। তো ইলা গরু আছে যারা ফালতা চাইন, ওটা নিতা গি নিয়া চিকিৎসা চিকিৎসা করিয়া, তাজা উজা করিয়া আবার লাভে বেচিলতা। ঠিক আছে? তো যাই হোক, প্রিয় দর্শক, শেষ করে নিচ্ছি। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। সিলেটের ম্যাগাজিন টিভি থেকে আজকের গরুর অবস্থা, পরিস্থিতি, বাজার আমরা তুলে দিলাম আপনাদের কাছে। কিতা রে ভাই সাহেব, কও চাই? ভালা আছইন তুমি? জি, ভালা ভাইজান। গতবার তাই ভালা নি? হ্যাঁ, গতবার থেকে বেশ ভালা। কেনে ভালা কেনে? ভালা, এবার ও যেন ফাইন হইছিল, হ্যাঁ। গরু মাইনষে বেচিলিছইন। বুঝছো? গরু বেচিলিছইন ফানির সময়, অনেক গরু পাওয়া যায় না দেশো। এখন আপনার কোনটা গরু? আমার গরু এটা। কয়টা আনছিলা আজকে? তিনটা। বেচছো কয়টা? বেচছি চারটা। তিনটা আনিয়া চারটা বেচছো নি? ওই একটা কিনছিলাম। ও হইলো চারটা। ওই চারটা। বেচছো কয়টা? বেচছি তিনটা। রইছে কয়টা? রইছে একটা। এটা কত বেচতায়? এটা 45,000। দাঁত কয়টা? দাঁত ছয়টা বা। এটা বেটা না বেটি? বেটি। বেটি 45 হইছিল তাই? আরে, গাব, গাব। না, না, গাব না। আরে, কসাই মিয়া। না, মিছা মাতরা, না, না, মিছা না, ও কস দেবো ফ্রি। ও, এটা গাব নি রে মুরব্বি? হ্যাঁ, গাব, গাব। আচ্ছা, গাব নি। হ্যাঁ। কত বেচা লাগে? একবার বললাম 42,000 টাকা। 42। জি। দামও 33। না বা, হ্যাঁ? দাম 36,500 টাকা হইতাছে। 36,500? জিও, জিও। বেচিলাও, বেচিলাও। হ্যাঁ। কত বড় গাইল, কত সুন্দর বাচ্চা দেখা যায়। 70,000 টাকা আনছি কিনিয়া। বিকি গেছে নি? জিও। কত বিকছে রে বউ? যাও, জিগাও গিয়া। যাই হোক, গাই এটা বিকছে মনে হয় টেকা দিয়া। এটা কত বিকছে? চাচা বিকছে নি? কত বেচছো ওটা? কত বেচছো? আচ্ছা। হ্যাঁ? খুব সুন্দর গাই। ও, বাছুরও সুন্দর আছে, নয়া বাছুর এটা। 15 দিনের বাছুর মনে হয় না নি? কত বিকছে? কত বিকছে? কিতা, ইটাও গাইর বাচ্চা নায় নি? না, এখন নি তারা। এইটা দুধ খায় না নি? আর বাচ্চা অইবো না কিলা? কিতা অইছে বাজি? বাচ্চা দুধ খাইলে না নি? ও চাচা, কত বেচছো? কত? খুব ব্যস্ত বেটা, আর কত বেচছইন? কত বেচছো? খালি মাইর কররা বেটা, কও না কত বেচছো তুমরা? ও বাচ্চা সহ নি? ও বাবা। ই গাইর বাচ্চা না নু কোন ইটা? না বেটা, ই গাইর বাচ্চা। ও গাইর বাচ্চা নি? কতদিন অইবো বাচ্চার বয়স? বাচ্চার বয়স বেশি অইতো না, বাচ্চার বয়স 32 দিন। 32 দিন। খুব সুন্দর গাই লইছো রে বেটা। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ঐতিহ্যবাহী জাউয়ার বাজার, এবং এখানে আমরা আছি আপনাদের সাথে, আপনারা থাকুন আমাদের সাথে, সিলেটের ম্যাগাজিন টিভির সাথে। আমরা অনেক দিন থেকে আমার ভাই বন্ধুরা বলেছিলেন যে গরুর বাজার দেখানোর জন্য, আমরা চেষ্টা করেছি আজকের জাউয়ার বাজারের গরুর বাজার দেখাতে এবং দেখানোর চেষ্টা করেছি। তবে বাজারের অবস্থা খুবই খারাপ, দাম বেশি, বেচাকেনা কম। আর গরুগুলা একদম হালকা হালকা, খাবারের অভাবে গরুগুলা বিভিন্ন রোগ দেখা দিছে এবং গরুর অবস্থা বেশি ভালো না। তো জাউয়ার বাজারে মোটামুটি অন্য অন্য বাজারের চাইতে গরুগুলো ভাইলে পাওয়া যায়, আপনারা চাইলে নিতে পারেন জাউয়ার বাজার থেকে। সিলেটের ম্যাগাজিন টিভি থেকে আমাদের আজকের এই লাইভটি শেষ করে দিচ্ছি। আপনারা সবাই আমাদের সাথে থাকুন এবং আমাদের চ্যানেলটি সাবস্ক্রাইব করুন, বেল আইকনে টিপ দিয়ে রাখুন। ঐতিহ্যবাহী জাউয়ার বাজার, আপনারা আসেন। বাংলাদেশের বিভিন্ন জেলা থেকে এসে অনেকেই গরু নিয়ে যান, আপনারাও আসেন, যারা আসেন নাই অবশ্যই আপনাদের ভালো লাগবে। এখানে ছাগল ভেড়া পাওয়া যায়, আপনারা ছাগল ভেড়াও চাইলে নিতে পারেন। এদিকে আমরা দেখাচ্ছি আপনাদেরকে ছাগল এবং ভেড়া। এই যে দেখেন, ভেড়া ছাগল রয়েছে। তো ছাগলের বাজার এখানে উপরে। কিতা বা মাজন, দাম অয়নি? বেচিছো নি? বেচিছো? কটা বেচছো? দুইটা। কত বেচলায়? লাভ অইছে নি? কিছু অইছে নি? আচ্ছা, আচ্ছা। এই যে ভেড়া আছে এখানে, ছাগলও আছে, ছাগল ভেড়া সব কিছু পাওয়া যায়। আপনারা চাইলে এখানে আসতে পারেন ঐতিহ্যবাহী জাউয়ার বাজারে। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আছি আজকে জাউয়ার বাজার, বাজারের গরুর অবস্থা, পরিস্থিতি এবং দাম মান, কী ধরনের গরু রয়েছে সেগুলো আপনাদের কাছে উপস্থাপন করেছি। জাউয়া সরকারি প্রাথমিক বিদ্যালয়, পাশাপাশি জাউয়ার যে রুট আছে সেই রুটটিও আপনাদের কাছে উপস্থাপন করছি। এবং প্রচুর গাড়ি, গাড়ি করে অনেকেই নিচ্ছেন গরু, আমরা সেটা আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। এই যে বিভিন্ন জায়গায় বা বিভিন্ন বাজারে গরুগুলো যাচ্ছে, এই যে দেখেন, এই গরুগুলো, ছোট গরুগুলো বিভিন্ন জায়গায় যায়। অনেক পাইকাররা আসেন, এখান থেকে গরু কিনে নিয়ে যান, অন্য অন্য বাজারে বিক্রি করেন। এই যে দেখেন, ছোট গরুগুলো বিক্রি হচ্ছে, এগুলো গাড়ি করে যাবে অন্য জায়গায়। এদিকে আপনারা দেখেন, এদিকে আরও গরু আছে, আপনারা সেটাও আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে। তো কম বেশি গরু বিক্রি হবে, যে গাড়িগুলো আছে প্রত্যেকটি গাড়ি করে কিন্তু গরু যাবে। এই যে আরেকটি গরু উঠানো হয়েছে, আগে ছিল একটি, এখন হয়ে গেছে দুটি। এখন কই যাইতো রে ভাই সাহেব? কই যাই? সুনামগঞ্জ যাচ্ছে বিভিন্ন জায়গায়, আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করলাম। এরা কষ্ট করেন বেশি, অত গরম আছে, তারা কিরা কষ্ট করা। কই যাইতা লইয়া? যাইমু নৌকার ঘাটো। আল্লাহ। যাও। কত করি রেট? যাও, দিব, আল্লাহ দিব ইনশাল্লাহ আগামীতে। হয়। তো যাই হোক, আমরা জাউয়ার বাজারের আজকের অবস্থা এবং পরিস্থিতি একদম শর্ট করে জাউয়ার বাজারের পশ্চিম এলাকা থেকে, পূর্ব এলাকা থেকে আপনাদের কাছে উপস্থাপন করলাম সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। শনিবারে, প্রতি শনিবারে হচ্ছে বাজার। লইছুন নি? আজকে বাজারের অবস্থা কিতা? বাজার অবস্থা বেশি ভালা নায়। বেচা কিনা হইছে না নি? দুইটা বেচছি। দুইটা বেচছেন নি? লাভের অবস্থায়? তা লাভেও না, লসে না, কিনার রেটে বেচছি আর কি। কিতা এখন বেচতাম তো? বাজার লামাই। কাস্টমার কম। আচ্ছা, আচ্ছা, ধন্যবাদ। তো যাই হোক, জাউয়ার বাজার আমরা আপনাদেরকে দেখালাম আজকে, গরু, ছাগল, ভেড়ার বাজার যেটা আছে, এটা সিলেটের magazine YouTube channel. হ্যাঁ, ইউটিউবে সার্চ করলে পেয়ে যাবেন। তো গরম বেশি, সেটাও আপনাদের কাছে উপস্থাপন করলাম। আর জাউয়ার বাজারের আজকের দিনের অবস্থা, এই যে গরুগুলো তোলা হচ্ছে, আপনারা দেখেন। এই রে, ও উঠবো, অখন উঠবো। ঠিক আছে। কই যাইবো এগুন? কই যাইবো রে ভাইসাব? দিরাই রাস্তা, অন্তাই লইছইন নি? কত লইলা দুইওটা? 55 আছে, দুইওটা গাই নি? তা ফালার লাগি না বেচার লাগি? বেচার লাগি না বেচার। বাচ্চা সহ না নি? দুইওটার বাচ্চা আছে নি? আচ্ছা, যাই হোক, বাচ্চা সহ গাইগুলো কিনে নিয়ে যাচ্ছেন। এটা কত হইছে? 62। এই যে খুব সুন্দর বাচ্চা, বাচ্চা সহ 62,000। তা যাই হোক, আমরা আজকে শেষ করে নেই। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। সিলেটের ম্যাগাজিন টিভির সাথে থাকেন আর ঐতিহ্যবাহী জাউয়ার বাজার সহ বিভিন্ন ভিডিওগুলো উপভোগ করেন। ধন্যবাদ আপনাদের সবাইকে। আল্লাহ হাফেজ।